หาเก็บไปเดี๋ยวแล้วนี่ รุ่นหนึ่งแล้วนี่ หมู่เก่าอีก ยังมีอยู่ อุ้ย ขา พุ้นน่ะ โอ้ย งามแฮง สวัสดีจ้า สวัสดีพี่น้องทุกๆคน ทั้งในประเทศและต่างประเทศ พ้อกันเช้าวันที่ 8 จ้ะพี่น้อง ตรงกับวันอังคารแม่นบ่นาง อังคาร เดือนตุลาคมจ้ะพี่น้อง 67 จ้ะ ไม้เก่าไม้เดิมพี่น้อง มาหาเห็ดคือเก่า ภูพระรามสูง อำเภอนาจะหลวย จังหวัดอุบลเนาะจ้ะเนาะ เบิ่งมื้อนี้สิโชคสิหมานบ่มื้อนี้ วานก็เห็ดถ่านก็กำลังจุ่มๆก็มีพี่น้อง เฒ่าก็มี จุ่มก็มีพี่น้อง เอ้า ดอกแรกแห่งหมาน ยายกวนเข้ามาป่าก็พ้อแล้วล่ะ พ้อเป็นเห็ดเผิ้งดำเนาะจ้ะเนาะ เอาแม่ เอา เผิ้งดำจ้ะ ดอกแรกแห่งหมาน เห็ดเกาะอ้าวจ้ะ โอ้ ตัวนี้บ่ได้จักขึ้น แม่ ตัวนี้เห็ดกอละบาด เห็ดกอแดงนี่นำกันเลย ใหม่ๆ ปลูกมา เอา เก็บเห็ดถ่านบาด เก็บหม่องเก่าได้พี่น้อง มาเบิ่งหม่องเก่าอีก ยังมีอยู่ อุ้ย ขา พุ้นน่ะ โอ้ย งามแฮง แม่ดอกหน่อยเอาบ่ ไป กำลังแตก นี่เหรอ มันกินขาเห็ดปวก มันอันคนเดียว โอ้ คนเฮานี่ล่ะเหยียบมื้อวานนี่ บ่ได้ดอก โลนึง นี่ หาเก็บไปเดี๋ยวแล้วนี่ รุ่นหนึ่งแล้วนี่ บ่ได้ต้น แต่ว่าท้องยังขาวอยู่เด้เนาะ ก่อนเอาดอกมา อ นี่เอาซ้ำหนึ่ง เดี๋ยว มันจะแม่น แม่นตัวนี้ ปลาไม่หอยนี่ เดี๋ยวนะ ไป ไปจ้ะ จ้ะ เดี๋ยวก็แม่ไปนั่งดิ เอาคนดำอีกนี่ก่อน เอาเก็บมาเลย เก็บเหรอ สามดอก สี่ดอก ห้าดอก ออกในหลุม ดอกงามอยู่ เป็นยังไง เป็นจังได๋ บ่ได้ดอก แม่นติ นี่ก็เอาจ้ะ โอ้ย บ่ได้ดอก ดอกนี่ อันนี้ก็บ่ได้ บอกพี่น้อง กินบ่ได้ดอก มันดอกบานล่ะ ยังเลยเนาะ โอ้ย มันเฒ่าเลยพี่น้อง จังมาพ้อมัน หวานบ่ได้มานี่ที่ดอกหวานนี่ ย่างมาหวานบ่มาหอดเลยหวานนี่ โอ้ย โอ้ย เฒ่า เฒ่าเอาบ่ได้ เอาดอกคือ เห็นไม่เอาสักที ยายนี่ก็มาหวานเนาะ บ่เห็น ดอกคืออันนี้ป่ะ ไม่มาติหรอ เดี๋ยว เอา เก็บ เก็บ เก็บอันซอยกันนิดนึง เก็บดึงมาเรื่อยแหละ มันค้าง มันบ่ได้จีบไง มันบ่ได้กินหรอก มันบาน โอ้ย เสียดายแฮะ เห็ดผึ้งเลือดจ้ะ ผึ้งเลือดจ้ะ นั่ง เห็ดผึ้งเลือดน่ะ สองดอก พอได้เก็บบ่ เห็ดก็เริ่มสิหาย่างอยู่เด้พี่น้อง ป่านนี้ เริ่มสิว่าให้มันเฒ่าละ ไปทานก็ได้ ผึ้งเลือดจ้ะ โอ้ย ได้แต่ดอก มื้อนี้เห็ดก็ย่างหายากแฮงพี่น้องเอ้ย มื้อนี้ แม่ก็ตามไปแบบนี้ เริ่มมาล่ะ ไปพ้อเห็ดปวกก็เห็ดปวกเฒ่าวันนี้ เห็ดปวกขาวดอกก็เห็ดปวกขาวบุนี่ เฒ่า หมู่หนึ่งหันบ่เฒ่าก็สิพอได้อยู่ดอก หมู่บ้านนี้พอได้เก็บอยู่ เห็ดหมู่บ้านนี่ มันนี้กินบ่มี มันเลี้ยงมาแล้วพี่น้องเอ้ย พอดีละ เรียกก่อนน่ะสิได้ไปหาเบิ่งบักพริกทั้งเขา สุกแดงเต็มต้นนะ ไปจักสิ หาเลาะเบิ่งป่านี่ก่อน หาขอเห็ด ป่าสุกแล้วเนี่ย เห็ดถ่านบ่นี่ เห็ดถ่านหน่อยตัวนี้ โอ้ย มันเถาะตัวนี้ล่ะ เอ้ย โอ้ย เถาสิ เฮ้ย มันได้อยู่ดอกนึง ได้ดอกเดียวหนึ่ง นั่น นี่ เถาวัดนี่ นี่แหละพี่น้อง นี่ ยามเถายังเห็น นี่เดี๋ยวดอกหนึ่ง นี่ เห็นอยู่ นี่ ดอกจุ่มๆ เลย หาเกี่ยวเบิ่งทางนี่ อู้ หอม มันเถาแม่พุ่น หอมหลายเลย พี่เด้ แม่นบ่ตัวนี้มันเถาพี่ นี่ ดอกจุ่มมันนี่ นี่ เออ โอ้ หอมหมดเลย เอาบ่เกี่ยวก็บ่เห็นเลย เอาพี่น้อง ยายกรก็สิกลับบ้านละ เห็ดก็บ่ได้บ้านนี้ เห็ดบ่ได้ ได้น้อยหนึ่ง อาสิเอาไปกินกับหนึ่งนี่ก็ตำบักหุ่ง เห็ดถ่านหน่อย ไป มา โอ้ย เห็ดละโงกกันละโงกบานบานพี่น้องเอ้ย เอาพอเห็ดละโงกบาน ปุ่นน่ะ มันเปื่อยถิ่มหมด ไปปิ้งป่นก่อน ตอนนี้บ่ได้หรอกนะ ฮะ มันเปื่อย เอาพี่น้อง ฮ้อนเฮียนน่ะล่ะ เอาสิแกงให้พ่อใหญ่คอนกิน เห็ดปวกกับเห็ดปวก มีแต่เห็ดปวกเถาพี่น้องมาพอ ไปพอเห็ดปวกเถา ลองหาก็บ่เห็นนะ ยุ่มหนึ่งนี่ล่ะ ก็ได้เห็ดถ่านหมู่หนึ่งเนาะ เห็ดถ่านก็ดอกจุ่มๆ ดอกหมู่หนึ่ง หาไสก็มีแต่ดอกเถาๆ บานพี่น้องก็เลยพากันพาลูกมา เอื้อนจังว่ากันใหม่ คลิปนี้ก็เป็นคลิปสั้นๆ เด้อพี่น้องเอ้ย พอได้ทักทายพี่น้องจ้ะเนาะ เอ้า ฝากกดไลค์กดแชร์จ้ะพี่น้อง กดติดตาม กดกระดิ่งแจ้งเตือนจากช่องหนูกรแชนแนล มื้ออื่นจะมาลุ้นกันต่อจ้ะพี่น้อง ยายกรสิพาลูกไปเฮ็ดอีหยังแน่เนาะ ในช่วงที่เห็ดนี่บ่มีจ้ะพี่น้อง พาขึ้นเขาไปหาบักพริก เก็บบักพริกบ่จักคือ ทั้งเขาอันยายกรก็บ่ทันได้ไปเก็บอยู่เนาะจ้ะเนาะ สิพาลูกไปเก็บบักพริกบ่จักมื้ออื่น เอ้า คลิปนี้ก็ขอบคุณพี่น้องหลายๆ เด้อจ้า สวัสดีจ้า